হ্যালো ভিউয়ার, আসসালামু আলাইকুম প্রিয় ভিউয়ার্স। আমি জুবাল আপনার কাছে নয়া একটা গান লই আইছি, নয়া একটা ভিডিও। সো আপনারা কিন্তু আবার হিরো আলম ভাইরে কপি করছি গান কইবা না, কিন্তু আমি নিজে বানাইছি, নিজে লেখছি। হিরো আলম ভাই কিন্তু কপি করছি না। কারণ তার যে প্রতিভা, এই প্রতিভা তো আমার প্রতিভা না, কিন্তু আমি সেটা আমার প্রতিভাটা আমি নিজে নিজের সাথে জ্বালিয়ে তুলতে, তাই আমি আমার প্রতিভাটা আমি নিজের সাথে আবার জ্বালিয়ে দিয়েছি। তো আপনারা কষ্ট করে এই ভিডিও, এই গানটা কেমন হচ্ছে আপনারা নিজের সাথে জ্বালিয়ে দিলে কমেন্ট করে দিবে। সো দেরি করতাম না, আজকে আমি আমার গানটা আপনারা শুনাইলিমু। সো হিরো আলম ভাই, আপনি এই গানটা দেখতে থাকুন, তে অবশ্যই কমেন্ট করবা। সো স্টার্ট করা যাক, স্টার্ট। ও বেবি গান, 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 গান করছি। ও বেবি গান, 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 গান করছি আমি। ও বেবি গান, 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 গান করছি, তুমি দেখবায়নি। পিছনে রঙিন কমলি দিয়া, পিছনে রঙিন কমলি দিয়া আমি গান, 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 গান করছি। তুমি like, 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 share, share, comment করবায়নি। হিরো আলম ভাই গান বানাইছি, তোমারে কপি করলাম না। ও হিরো আলম ভাই, আমার ব্রেন খাটাইয়া গান বানাইছি। মনে বড় আশা নিয়া গান, গান, গান বানাইছি। তুমি দেখবায়নি, তুমি শেয়ার করবায়নি, বেবি গান, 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 গান করবায়নি, তুমি দেখবায়নি। So viewers, hero Alam ভাইর গান কপি করছি না, আমি আমার গানটা আপনার কাছে দেখাইছি। সো জানি না আমার গানটা কিলা হইছে। আর যদি আপনি হিরো আলম ভাই আপনার গানটা দেখে থাকেন, তো অবশ্যই আমার ভিডিও নিচে আপনি কমেন্ট করা যে আপনার গানটা দেখছেন। সো ভিউয়ার্স, আমি কিন্তু আবার আমি পারতে পারবো না, আমি কিন্তু হিরো আলম ভাইরে কপি করছি না, জাস্ট আমি আমার প্রতিভাটা আমি নিজের শক্তিতে জ্বালিয়ে দিয়েছি। সো আপনারা আপনারা নিজের শক্তিতে আবার কমেন্ট করে জানাই দিবা যে আমার গানটা কিলা হইছে। সো আমরা চলে যাই মূল অনুষ্ঠানে। Start, start. Hello viewers, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আশা করি আপনারা সকল ভালা আছেন, আমি মোটামুটি ভালা আছি। প্রিয় ভিউয়ার্স, আপনারা দেখছেন যে পূর্বে আমার একটা গান আমি রিলিজ করছি, আজকে নতুন একটা গান রিলিজ হইছে। আপনারা জানি না আমার গানটা কিলা লাগছে, বাট আমি চেষ্টা করছি হিরো আলম ভাইর মতো গানটা করার। সো আপনারা যদি আমার গানটা ভালো হয়ে থাকে তো অবশ্যই কইবা। আর বর্তমানে তো আমাদের দেশে বেবি কউক্কা, ইংলিশ সং কউক্কা, বাংলা সং কউক্কা, বাংলিশ কউক্কা, সব ধরনের গান এখন চলে। আর হিরো আলম ভাই যে গানটা করছেন, আমরা দেখলাম তার ইউটিউব চ্যানেল থেকে দেখছি যে নয়া যে গানটা আছে, এটা ইংলিশ, এটা বাংলিশ গানটা করছেন। তার এই সুন্দর "Come, come, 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 come to me" কইয়া যে টানটা মারুন কেউ, এই গানটা আমার কাছে অত ভালো লাগছে। আমি কিন্তু আস্তে আস্তে আসলে পেটো খুব বেদনা আইছিল। তো ভিউয়ার্স, হিরো আলম ভাই যে প্রতিভাটা, তার যে প্রতিভাটা তার নিজের শক্তিতে জ্বলে উঠেছে, সেটা নিয়ে আমি কিছু মাততাম চাই। ভিউয়ার্স, আমরা সংস্কৃতি এমন একটা পর্যায়ে লইয়া গেছইন হিরো আলম ভাই, মানে অনেক উপরে লেভেল লইয়া গেছইন। বাংলাদেশের সংস্কৃতিটা এমন একটা উপরে লইয়া গেছইন যে কওয়ার ভাষাটা আমার নাই। আর তাইনর যে প্রতিভা, তাইনর যে মেধা, আসলে তাইনর মেধার মতো আমার মেধা নাই, আর তাইনর প্রতিভা মতো আমার প্রতিভা না। তারপরেও আমি গানটা করার চেষ্টা করছি তাইনর লাখান, জানি না গানটা আমার কিলা হইছে। সো ভিউয়ার্স, সত্যি কথা যেখানে আমি আপনারে কইতাম চাইরাম যে হিরো আলম ভাই যে বাংলিশ না ইংলিশ যে গানটা করছেন তাইন, এটা তো বাংলিশ হইব, কারণ তার উচ্চারণটা অনেকটা আমি বুঝতাম পারছি না। তা হংকং গেছেন শুটিং করাত না কুয়াই গেছেন, চুলর স্টাইল দিয়ে কিতা কইছেন, চুলর কাটিং কিতা কইছেন, আরো যে সে একটা আসলে না, সাইডে যে কামলা যে ফুয়া আসলো, আর ফুয়া দেখছি কামলা ফুয়া, সে অত হতা করছে, অত হতা করছে। সো এগুলো কত টাকা রুজু আনছেন আমি নিজেও জানি না, কত টাকা দিয়ে রুজু আনছেন। আর তার লগে আসলো headmaster, head teacher যেগুলো করা হয়, একে ইংলিশে গান গাইছে। এগুলো কত দিয়ে আনছেন তাই ঠিকাদার আমি নিজেও জানি না। তো দুইও কামলা, তিনও কামলা মিলে আমার কাছে গানটা খুব হাস্যকর মজার লাগছে। সো ভিউয়ার্স, এই যে হিরো আলম ভাই গানটা করছেন, জানি না আপনার কাছে কিলা লাগছে, বাট আমার কাছে খুব হাস্যকর এবং মজার গানটা। যারা মন খারাপ, যারা অদ্য ছেঁকা খাইছেন গার্লফ্রেন্ডের কাছ থেকে বা বয়ফ্রেন্ডের কাছে যারা ছেঁকা খাইছেন, তারা যে গানটা শুনিলেন, আমি নির্ঘাত তারা কিন্তু হাসতে হাসতে স্ট্রোক করার সম্ভাবনা আছে। সো আমি হিরো আলম ভাইর কিছু উদ্দেশ্য করে আপনার কিছু কইতাম চাই। আপনার যে গান করেন, গানর না আছে রিলিজ, না আছে কোনো ধরনের কোনো line by line কোনো সিস্টেম, না আছে সুর, না আছে কোনো কিছু। সো আমি আপনার উদ্দেশ্য করে, আপনি আমার ভিডিও দেখলে অবশ্যই আমার লগে যোগাযোগ করবা, তো আপনার কাছে বালা সলিউশন আমি দিতে আমার তো, আমার দেওয়ার ক্ষমতা আছে। কারণ আপনে অতীতে অনেকগুলা করছেন, আপনে মিউজিক ভিডিওতে কাজ করছেন, না, ছবিতে কাজ করছইন, অনেক বিভিন্নতা আপনে করছইন, শেষ পেশে আপনে কিতা করছইন, আপনে এখন আইছইন মিউজিক করাত, মানে সিঙ্গার অওয়াত আইছইন আপনে। আমি সিঙ্গার অওয়াত গিয়া সিঙ্গার এমন একটা বাঁশ দিছইন, তো বাঁশ দেওয়ার মতো নায়। তো আপনে এটা বাঁশটা দিয়া এমন উপরে তুলছইন আমরার বাংলাদেশর সংস্কৃতিরে, যা কওয়ার মতো না। আপনে যে বাংলিশি গানগুলা কইছইন, আসলে খুব ভালা লাগছে, খুব হাস্যকর। জানি না আপনে ভবিষ্যতে কুনু ওয়াজ মাহফিলো গিয়া নি ওয়াজ নি করইন। আপনার কাছে দুই হাতে মাফ চাই, ভুলেও আপনে ওয়াজো যাইবা না, ওয়াজ করার চেষ্টা করবা না, কারণ ওয়াজটা আপনার নায়, গানটাও আপনার নায়। আপনার ভয়েস ঠিক করউক্কা, আপনার কথাবার্তা ঠিক করউক্কা, আপনার যে ওয়ার্ডগুলা আছে, ওয়ার্ডগুলা ঠিক করউক্কা। আগে আপনে আপনার যে কথাগুলা যে কইন আপনে, যে ইংলিশে যে উচ্চারণ করছইন, "come, come, come to me" না কিতা একটা কইছইন, আমি 100 বার দেখছি, শুনছি আমি গানটা, হেডফোন লাগানো হয়েছে, হেডফোনটা হামিয়ে দিয়ে, কানের ভিতরে আমি হামিয়ে দিয়ে হেডফোনটা, গানটা শুনেছি, কিন্তু আমার মগজিতে এই অক্ষরটা পৌঁছায় নাই। কিন্তু আমি কয়েকজনের সাথে আলাপ আলোচনা করে এই উত্তরটা আমি খুঁজে পেয়েছি। সো আমি আপনাকে বলবো, আপনাকে দিয়ে গান হবে না, আপনি গান করবেন না, সেটা বলবো না, করবেন না সেটা বলবো না, আপনি করেন সেটা বড় কথা না, বাট আপনাকে দিয়ে গান হবে না, ঠিক আছে? আপনি অন্য কিছু করেন, আপনাকে মিউজিক ভিডিও দিয়ে বানায়, বাট সিঙ্গারে না, ঠিক আছে? আর আমি কিতা কইতাম, গানটা মানে, ভিউয়ার্স, আমি গানটা প্লে করলাম না, আপনারা ইউটিউব চ্যানেলে আমার গানটা দেখিলিবা, হিরো আলম ভাই গানটা কোন পর্যায়ে গেছে, কতটুকু হইছে, দেখিলিবা। আর হিরো আলম ভাই, আপনারা প্রিয় ভিউয়ার্স, আপনারা অপেক্ষা থাকউক্কা, হিরো আলম ভাই অত তো চাইনিজ কুনু গান লইয়া আইবা, কিছুদিন পরে চাইনিজ কুনু গান লইয়া আইবা। এখন তো বাংলিশ আনছইন, ইংলিশ না বাংলিশ করতারে, তাইন নিজেও জানইন। কিছুদিন পরে চাইনিজ আইবো, তারপরে মাদ্রাজি আইবো, তারপরে হিন্দি আইবো, তারপরে উর্দু আইবো। হিরো আলম ভাই প্রতিভা তাইন নিজস্ব জ্বালিয়ে দিবা। তো আপনারা দেখতে থাকউক্কা হিরো আলম ভাই গান, আমার চ্যানেলর লগে থাকউক্কা, like, comment, share তো অবশ্যই করবা আর সাবস্ক্রাইব তো করবা। তো আর কুনু দেখানি ভিডিও সমাপ্ত দিলাই। আর হিরো আলম ভাই গানের অপেক্ষা থাকউক্কা, দেখউক্কা হিরো আলম ভাই কিতা করে, গান কতটুকু আমরারে উপহার দেয়, বাংলিশ দিছইন, কোন দিন চায়না দিবা, চায়না গানের অপেক্ষায় আছি আমরা। আর বিশেষ করে হিরো আলম ভাই, আমি আপনারে কইরাম, আপনে তো ইংলিশ গান আমরারে উপহার দিছইন, আমরা আশায় আছি আপনার যে চাইনিজ যে গানটা আইবো, চাইনিজ গানটা অবশ্যই আমার পার্সোনালি আমার হোয়াটসঅ্যাপো লিঙ্কটা দিলাইবা, আপনে দিলাইবা, পাবলিশ করার আগে আমারে দিলাইবা, বুঝছইন নি ভাই? আপনার কাছে রিকোয়েস্ট থাকলো, আমার হোয়াটসঅ্যাপো দিলে নাম্বার আছে, নাম্বার দিয়ে আমার হোয়াটসঅ্যাপো পাইলে হোয়াটসঅ্যাপো দিলে পাবলিশ করার আগে আপনে আমারে দিলাইবা। সো আমি চাই হকলর আগে আমি আসতাম, মাটিত পড়িয়া, পালঙ্গে শুয়ে, মাটিতে শুয়ে, আকাশে শুয়ে, পানিতে শুয়ে, সবখানে শুয়ে আমি আপনার গানটা শুনতে চাই। সবার আগে, সব মুহূর্তে, মিনিটে মিনিটে, মিনিটের আগে, সেকেন্ডের আগে, সবার আগে আমি আপনার শুনতে চাই। মাটিতে শুয়ে, উপরে শুয়ে, পানিতে শুয়ে, সবখানে শুয়ে আপনার গানটা আমি শুনতে চাই সবার আগে। ভালো থাকবেন হিরো আলম ভাই, আপনার কাছ থেকে বিদায় নেই, প্রিয় ভিউয়ার্স, আপনাদের কাছে বিদায় নেই। আর কষ্ট করে লাইকটা দিবেন, শেয়ার করবেন। ও বেবি কাম কাম গান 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 করছি আমি, আমি ভিডিও বানাইছি, C C, like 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 like, comment comment comment, share করবা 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 করবা, আর সাবস্ক্রাইব তো করবা। পিছনে কমলি কমলি দিয়া গান গান বানাইছি, C C C. তো viewers, bye bye.